ఏదో ఎంతూజియాస్టిక్ అండి. అంతే ఇప్పుడు పడుకోబెట్టేసి టక్ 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 అని వాళ్ళని ఇంచేయాలి అనేటువంటి కాన్సెప్ట్ కాదు ఇక్కడ. ముందు చేసేటప్పుడు 100% వాళ్ళని డయాగ్నోస్ చేయాలి. వాళ్ళు కైరోప్రాక్టిక్ పనికొస్తారా లేదా, దే ఆర్ ఎలిజిబుల్ ఫర్ కైరోప్రాక్టిక్, అంటే మేము ఇచ్చేటువంటి ప్రెషర్ని తీసుకోగలరా లేదా అనేటువంటిది ఫస్ట్ డిసైడ్ అయ్యి ఎంత ప్రెషర్ ఇస్తున్నామో దాన్ని ముందు చెక్ చేసుకొని వాళ్ళు 1కి 10 సార్లు అడిగి ఈ మూమెంట్ కరెక్ట్గా ఉంటుందా, మీకు చేసినప్పుడు పెయిన్ వస్తుందా లేదా అని అది వాళ్ళు తట్టుకుంటారో లేదో కూడా మీరు అడగాలి. తెలుసుకోవాలి. కంపల్సరిగా ఈచ్ అండ్ ఎవ్రీ మూమెంట్ వాళ్ళు అడగాలి, మనం అడుగుతూ చేయాలి. ఎందుకనంటే మనం వీఆర్ డీలింగ్ విత్ హ్యూమన్ బీయింగ్స్ కదా. చేసేటప్పుడు స్పైన్ అనేటువంటిది చాలా డెలికేట్గా ఉంటుంది. సో అలాంటప్పుడు ఏదో హడావుడిగా చేసేది కాదు, చాలా జాగ్రత్తగా మీకు తెలిసినంత వరకే దాన్ని అడ్జస్ట్మెంట్స్ అనేటువంటిది చేసుకుంటూ ఈచ్ అండ్ ఎవ్రీ టైం మనం వాళ్ళని అడుగుతూ ప్రెషరు ఏదైనా పెయిన్ ఉందా లేదా, తీసుకుంటున్నారా లేదా అనేటువంటిది చెప్పాలి. ప్లస్ ఇక్కడ ఇంకొకటి కూడా మెయిన్ మనం తెలుసుకోవాల్సింది ఏంటంటే, చాలామందికి కైరోప్రాక్టిక్ అంటే తెలియదు. సో అంటే వేరే వాళ్ళకి నయమైనప్పుడు వాళ్ళు చెప్తారు, డాక్టర్ ఉదయ్ గారి దగ్గర మాకు నయమైంది, మీరు వెళ్ళండి మంచిగా అవుతుందని. అంటే వాళ్ళే బిలీఫ్తో వీళ్ళు వచ్చేస్తారు మా దగ్గరికి. కాకపోతే వాళ్ళ కైరోప్రాక్టిక్ అంటే ఏంటంటే జీరో, తెలీదు. సో అలాంటప్పుడు క్లియర్గా ఎక్స్ప్లెయిన్ చేయాలి. లేకపోతే ఏంటంటే ఈ సౌండ్ చూసి చాలామంది భయపడతారు, ఏమైపోతుందో ఇక్కడ ఏమన్నా ఇరిగిపోతాయేమో అన్నప్పుడు వాళ్ళకి ఎక్స్ప్లెయిన్ చేయాలి. సో ఇలా ఉంటుంది, వీలైతే వాళ్ళకి ఒక చిన్న ట్రయల్ లాగా, ఇదిగోండి ఇలా ఉంటుంది, ఒక చిన్న అడ్జస్ట్మెంట్ చేసినప్పుడు హౌ యూ ఫీలింగ్, బాగుందా అని అడిగి మళ్ళీ ఫర్దర్గా ముందుకెళ్దాం. ప్రిపేర్ చేయాలి, చాలా ఇంపార్టెంట్ అది. మనం ఎలాగో ఒక సర్జరీకి ప్రిపేర్ చేస్తామో ఈ కైరోప్రాక్టిక్ కూడా మీరు ప్రిపేర్ చేయాలి. ఎందుకంటే జస్ట్ అలైన్మెంట్ అంటే అందరు రారు, చాలామంది భయపడతారు. అందువల్లే కొంతమంది ముందుకు రారనమాట. అందువల్ల ఈవెన్ డాక్టర్స్లో కూడా ఈ మిస్కన్సెప్షన్ ఉంది. నాకు తెలిసిన చాలామంది డాక్టర్స్ నా పేషెంట్స్ ఉన్నారు, మెడికల్ డాక్టర్సే నా పేషెంట్స్ ఒక 100 మంది ఉన్నారు నాకు. సో వాళ్ళు అంత చదువుకున్నప్పుడు కూడా వాళ్ళు ఇవే క్వశ్చన్స్ అడుగుతారు, డాక్టర్ ఉదయ్ ఇలా మీరు చేస్తారు కదా, ఏదైనా బ్రేక్ అయ్యే ఛాన్సెస్ ఉంటాయా? ఎందుకంటే ఎవరికైనా కామన్ డౌట్ కదా. సో అడిగినప్పుడు మేము ఎక్స్ప్లెయిన్ చేస్తాం, వై ఇట్ వోంట్ హ్యాపెన్, ఎందుకు జరగదు అనేటువంటిది చెప్పేస్తాం. క్లియర్గా చెప్పిన తర్వాత వాళ్ళకి ఐడియా వస్తుంది. సో అదనమాట. అదే మీరు అన్నట్టు డాక్టర్స్ అంటే వాళ్ళ ఎక్స్పర్ట్స్, వాళ్ళే డౌట్స్ అవుతున్నారంటే చాలా మరి నార్మల్ పీపుల్ ఇంకా డౌట్స్ ఉంటాయి కదా. ఇది ఎంత యాక్యురేట్ గా ఉంటుంది ఈ మెథడ్? అదే ఎందుకంటే అమ్మా ఇక్కడ ఇంకొకటి ఇంత ముందు మనం ఎక్స్ప్లెయిన్ చేసుకున్నట్టుగా ఇక్కడ కేవలము కైరోప్రాక్టిక్ అనేటువంటి వాళ్ళు మేమేదో ఇక్కడ మిరాకిల్స్ ఏం చెయ్యం, అద్భుతాలు ఏం జరగవు. ఓన్లీ మేము ఒక జరిగిపోయిన జాయింట్ని, ఒక కంప్రెస్ అయిన జాయింట్ని మళ్ళీ దాని యొక్క ఒరిజినల్ అనాటమికల్ పొజిషన్, అంటే ఎలాగైతే వాళ్ళకి ఒరిజినల్ పొజిషన్ ఉంటుందో ఆ పొజిషన్లోకి తీసుకురావడానికి చేసే ప్రయత్నమే కైరోప్రాక్టిక్. సో అలా చేసినప్పుడు వాళ్ళ యొక్క బాడీ కెపాసిటీని బట్టి, అదే అంటున్నాను కదా ఇందాక మనం ఎక్స్ప్లెయిన్ చేసాం కదా. ఇప్పుడు చూడండి, ఒక డయాబెటిక్ పర్సన్ ఉన్నాడు, ఒక నార్మల్ పర్సన్ ఉన్నారు, ఇద్దరికి సేమ్ పెయిన్ వచ్చింది. నడుము నొప్పి ఫర్ ఎగ్జాంపుల్ తీసుకుందాం, బ్యాక్ పెయిన్ వచ్చింది, సయాటికా వచ్చింది అనుకోండి. డయాబెటిక్ పర్సన్కి ఏంటంటే డయాబెటిక్ న్యూరోపతి వల్ల నర్వ్ అనేటువంటిది చాలా సెన్సిటివ్గా ఉంటుంది. సో అలాంటప్పుడు వాళ్ళ యొక్క బోన్ కెపాసిటీ కూడా తగ్గే ఉంటుంది. ఎందుకంటే వాళ్ళకి డైజెషన్ కెపాసిటీ తగ్గినప్పుడు ఆటోమేటిక్గా వాళ్ళ కాల్షియం లెవెల్స్ తగ్గి ఉంటాయి, అన్నీ తగ్గినప్పుడు సో వాళ్ళ యొక్క బోన్ కెపాసిటీ తగ్గి ఉంటుంది. ఇతను నార్మల్ పర్సన్, ఇతను హెల్తీ పర్సన్, కాకపోతే అతని యొక్క లైఫ్ స్టైల్ వల్ల దానికి నర్వ్ కంప్రెస్ అవుతుంది. సో తిను తొందరగా కోలుకుంటాడు, తినకి లేట్ అవుతుంది. ఎందుకంటే డయాబెటిక్ ఉంది కాబట్టి. సో అతనికి రిలేటివ్లీ ఇతనికంటే కూడా అతనికి లేట్ టైం పడుతుంది. సో అది మాత్రం కంపల్సరీగా గమనించుకోవాలి. అందువల్ల అందరికీ ఒకే టైం ఫ్రేమ్లో అసలు జనరల్గా తగ్గిపోతుంది అనేటువంటిది ఎక్కడ రూల్ లేదు. ప్లస్ ఎవరైనా మీకు కానీ ఇదిగో 4 సార్లు రండి తగ్గిపోతుంది, 5 సార్లు రండి తగ్గిపోతుంది అని అన్నారంటే అది జస్ట్ మిమ్మల్ని కన్విన్స్ చేయడానికి కోసమే. ఎందుకంటే ఈ ప్రపంచంలో ఎక్కడా కూడా ఏ హ్యూమన్ బాడీని కూడా ఫిజికల్గా మనము జడ్జి చేయలేము. ఎందుకంటే ఈచ్ అండ్ ఎవ్రీ హ్యూమన్ బీయింగ్ డిఫరెంట్ ఉంటారు. ఈ 10 మంది హెల్తీ పీపుల్ వచ్చారనుకోండి, ఎందుకంటే నా ఎక్స్పీరియన్స్తో చెప్తున్నాను, నేను సయాటికా కండిషన్స్ని ఇప్పటికీ ఒక 1000 చేశాను అనుకోండి మినిమం ఒక 2 monthsలో. 1000లో ఒక 100 హెల్తీ పీపులే ఉన్నారు. వాళ్ళకి లైఫ్ స్టైల్ డిజార్డర్స్, ఎందుకంటే ఇప్పుడు సాఫ్ట్వేర్ వాళ్ళు ఫర్ ఎగ్జాంపుల్ తీసుకుంటే వాళ్ళకి అందరూ ఒకటే ఉన్నారు, హెల్తీ పీపులే, అరౌండ్ 30 years ఏజ్ వాళ్ళే, యంగ్ అండ్ హెల్తీ పీపులే, అందరికీ బ్యాక్ పెయిన్ వచ్చింది. కాకపోతే
అందరికి ఒకే రిజల్ట్ రాదు. ఉమ్. రిజల్ట్ రానంత మాత్రాన నేను కరెక్ట్గా చేయలేదని కాదు, అంతే అంతే. వాళ్ళ వాళ్ళ యొక్క బాడీ body టైప్ ని capacity- బట్టి. వాళ్ళ బాడీ కెపాసిటీ. ఉమ్. కొంతమంది బాడీ కెపాసిటీ ఉంటుంది, బై జెనెటికల్లీ వాళ్ళకు ఒక కెపాసిటీ ఉంటుంది. ఉండొచ్చు. కెపాసిటీని బట్టి వాళ్ళ యొక్క రిజల్ట్ ఉమ్. ఒకరికి 3 days, ఒకరికి 4 days, ఒకటి 5 days, ఒకటి 10 days, ఉమ్. కొంతమందికి చాలా రోజుల వరకు రాకపోవచ్చు కూడా. ఉమ్. సో అందువల్ల ఎప్పుడూ కూడా ఇది మీరు 3 times రండి అద్భుతం జరిగిపోతుంది, 5 times రండి అద్భుతం జరిగిపోతుంది అని ఎవరైనా మీకు చెప్పారంటే మిమ్మల్ని కేవలం కన్విన్స్ చేసి ట్రీట్మెంట్ ఇవ్వడానికి మాత్రమే అనేటువంటిది తెలుసుకోవాలి.